여러분 감사합니다. 인사드리겠습니다. 여러분 반갑습니다. 마이즈입니다. 비가 많이 오는데도 불구하고 여러분들 괜찮으세요? 네, 여기서 보니까 여러분들은 비를 많이 안 맞으신 것 같은데 저는 개인적으로 정말 비를 좋아해서 저는 너무나 좋은데 여러분들이 걱정이 되는데 그래도 여러분 끝까지 즐거운 마음으로 함께 해주신다면 절대 감기 걸리시는 일 없고 건강하실 것 같습니다. 마지막까지 우리 가수분들 나오면 함께 끝까지 즐겨주세요. 아시겠죠? 네, 좋습니다. 그러면 저는 이번에 이 비를 다 맞아가면서 툭툭 쳐가면서 이번에 멋있는 노래로 여러분들께 들려드리겠습니다. 월남에서 돌아온 김상사